สุขในโลกเมืองคน ขอบุญบันดลกำจิม กิ๋นแล้วตานแล้ว ขอหื้อสุขใจ๋ กึ๊ดหยังสิ่งใด สมใจ๋ใฝ่หวัง มาร่วมกิ๋นตานสานสาสืบสร้าง ขอหื้อเป๋นทางเจริญสุขา เข้าของสิ่งทรัพย์มากนับขนา อยู่ดีตี้ข้า อายุเตี้ยงเต้า สมบัติปอข้าไหลมาหลั่งเข้า มีของมีเข้ามากนักหลวงหลาย วัดหนองบัวแคว้นฮ้องใจ๋ โมทนาใหม่ท่านเน่อ ขอถวายความเคารพ ครูบาอาจ๋ารย์ พระสงฆ์มหาเถรานุเถระ เจ้าคณะพระสังฆาธิการทุกๆ รูปด้วยความเคารพ น้อมนบปู๋จาคุณเป๋นอย่างสูง ขอแตบไตร่ไหว้สา ท่านพระอาจ๋ารย์ ครูบาอาจ๋ารย์ ท่านผู้อำนวยการสถานีวิทยุ ทั้งสองรูปสองต๋น ด้วยความเคารพน้อมนบปู๋จาคุณเป๋นอย่างสูง ขอเจริญสุข เจริญปอน จ๋ำเริญโจค จ๋ำเริญใจ๋ จงมีแก่ศรัทธาบรรดาสาธุชนญาติโยมพุทธบริษัท ป้อออกแม่ออก นักศีลนักบุญ หมู่เฮาเจ้าข้าทุกท่าน ท่านทั้งหลายทุกๆ ท่าน บัดนี้มาละเน่อ ศรัทธาทุกท่าน ขอยินดีต้อนรับศรัทธาสาธุชนญาติโยมทุกท่าน ท่านทั้งหลาย เข้าสู่ในช่วงรายการสาระธรรมยามแลง ดำเนินรายการโดยอาตมาภาพพระธีทเนศ จิรวัฒนเมธี รักษาการเจ้าอาวาสวัดหนองบัว ตำบลงิม อำเภอปง จังหวัดพะเยา ซึ่งในวันนี้ได้นำสาระกำบ่าเก่าปื๊นบ้านล้านนา นำมาตรัสเตสน์เตสนา หื้อแก่บรรดาศรัทธาสาธุชนญาติโยม ป้อออกแม่ออก นักศีลนักบุญ หมู่เฮาเจ้าข้าทุกท่าน ท่านทั้งหลายทุกๆ ท่านนะ หื้อได้รับรู้รับทราบ ซึ่งในตอนนี้ศรัทธาสาธุชนญาติโยมเราทุกท่าน ท่านทั้งหลายนะ ก็กำลังได้หื้อเกียรติติดตามรับชมได้รับฟังในช่วงรายการกั๋นอยู่ในบัดนี้ ยามนี้อยู่ในขณะนี้กั๋นอยู่ ซึ่งก็ตอนนี้ก็ยินดีทักทายไปแก่ไปยังเหล่าบรรดาศรัทธาสาธุชนญาติโยมพุทธบริษัท บ่ว่าจะเป๋นญาติโยมตี้ติดตามรับชมอยู่ทางเฟซบุ๊กไลฟ์ บ่ว่าทางเพจวัดฝายหิน บ่ว่าจะเป๋นทางเพจวิทยุออนไลน์กั๋นอยู่ในขณะนี้ก็ดี ซึ่งในตอนนี้นะ เอิ้นทายไปยังศรัทธาญาติโยมทางเมืองฝาง แม่แจ่ม จอมตอง สันป่าตองนะ บ่ว่าจะเป๋นวัดพระบาทอุดมก็ดี ญาติโยมมนต์เสียงธรรม ญาติโยมวัดห้วยตองสัก แล้วก็ญาติโยมศรัทธาญาติโยมวัดศรีปันเงิน บ้านทุ่งเรดิโอนะ ซึ่งก็ตอนนี้ศรัทธาญาติโยมเราทุกท่านทั้งหลายตี้ติดตามรับชมและรับฟังกั๋นอยู่ในขณะนี้นั้นนะ ก็ถือว่ากำลังได้หื้อเกียรติรับฟังและหื้อเกียรติติดตามกั๋นอยู่ตี้ 5 พฤศจิกายน พุทธศักราช 2564 ซึ่งก็วันนี้ยามนี้นั้น ก็ถือว่านะ บรรยากาศปะก๋างห้องต๊องเวียงบ้านเฮาเมืองเฮานั้นก็เข้าสู่ช่วงบรรยากาศหน้าหนาว วันนี้ช่วงเจ๊าเมืองปง ญาติโยมทุกท่าน เมืองปงพะเยาหมอกนักหมอกหลายขนาดนะ เมืองฝางก็ท่าจะหลาย แม่แจ่มก็ท่าจะหนาว สันป่าตอง จอมตอง สายใต้เฮาก็ท่าจะเย็น อากาศก็เริ่มเย็นขึ้น เย็นขึ้น แต่ในส่วนตี้ญาติโยมต๋อนช่วงเช้านี่ โอ้ หมอกลงนักลงหลายขนาด ซึ่งก็ถือว่าได้เป๋นก๋านต้อนรับเข้าสู่หน้าหนาวอย่างเป๋นทางก๋าน เพราะฉะนั้นแล้วเนี่ย ศรัทธาสาธุชน ญาติโยมพุทธบริษัท หมู่เฮาเจ้าข้าทุกท่าน ท่านทั้งหลาย ซึ่งก็ต๋อนนี้ก็ได้มาร่วมกั๋นนะ สดับรับฟังพระธรรมเตสนา และตี้นั้นก็ศรัทธาญาติโยมทุกท่านร่วมอนุโมทนาบุญผ้ากฐินทานสามัคคี ซึ่งก็วัดบ้านเฮา วัดหนองบัว ตำบลงิม อำเภอปง จังหวัดพะเยา ก็จะได้มีก๋ำหนดก๋านจัดทอดถวายผ้ากฐินสามัคคี ซึ่งก็จะได้เจริญพรเรียนเชิญศรัทธาญาติโยมท่านผู้ฟังท่านหลาย ได้ร่วมอนุโมทนาโดยพร้อมเพรียงกั๋น และในวัดนี้ วันนี้เราทุกท่านก็จะได้มาติดต๋ามรับชมได้รับฟังในพระธรรมเตสนาวันนี้ พระอภัยมณีผูกถ้วนเดินทางใก้จะมาเถิงนะ ต๋อนจบนะ สุดซ้อย ใก้จะสุดจะซ้อยแล้ว วันนี้ศรัทธาญาติโยมเราทุกท่านนั้นทั้งหลาย ก็จะได้มาสดับรับฟังพระธรรมเตสนา พระอภัยมณีผูกถ้วนตี้ 13 ก่อนแต่ตี้จะได้ไปสดับรับฟังพระธรรมเตสนาในวันนี้นั้น เจริญพรศรัทธาญาติโยมคุณแม่กันดาเนาะ อันนี้ฟังตลอด เจริญพร กราบนมัสการพระคุณท่านค่ะ สาธุนะ โยมแม่ได้รับเป๋นเจ้าภาพถวายกัณฑ์เทศน์เมื่อวันศุกร์ตี้ 29 ตี้ผ่านมา ก็ขออนุโมทนา ซึ่งต๋อนนี้ศรัทธาญาติโยมพระอภัยมณีชาดกผูกถ้วนตี้ 13 ได้มาฮอดมาเถิงเติงตันในกาลบัดนี้ยามนี้แล้วนะ ในตี้ติดต๋ามในเฟซในไลน์ ก็ช่วยกั๋นแชร์นะ กั๋นกดไลก์กดแชร์กั๋นตวย เปื้อเป๋นก๋านเผยแผ่พระสัทธรรม เปื้อเป๋นก๋าน เอาละ ศรัทธาญาติโยม วันนี้จะเข้าสู่เนื้อหาสาระพระธรรมเตสนาพระอภัยมณีผูกถ้วนตี้ 13 ซึ่งก็วันนี้ก็ศรัทธาทุกท่านก็จงได้ตั้งใจ๋รับฟังว่า เอ๊ะ วันนี้แต่ละตี้แต่ละทางนั้น แต่ละท่านแต่ละคนนั้นจะมีปฏิกิริยาก๋านต่อสู้กับฝ่ายอริราชศัตรูอย่างไรนะ วันนี้ขอติเจิญจวนศรัทธาญาติโยมเราทุกท่านนะ ได้ปากั๋นตั้งใจ๋สดับรับฟังนะ พระสัทธรรมเตสนาปื๊นเมืองเหนือเรื่องพระอภัยมณีผูกถ้วนตี้ 13 เป๋นลำดับก๋านสืบต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต โพธิสัตโต สัพพะเรวะนานัง กาลัญญาตานิ ปะโห อะมิตตากัญญาณัง ติสสะโลหะ เต ลำดับธรรมเตสนา มาบ่ขาดมาตลาด ต่อเต้ารอดกั๋น ถ้วนตี้ 13 ปางเมื่อศรีสุวรรณ คือว่าบรมโพธิสัตว์เจ้าอันเป๋นกับโดยรีโปนะ โยธาแห่งอเมตตา คือว่าเจ้าจำว่าผู้มีใจ๋เดือดไหม้ทารุณ กั๋นว่าเขาหันยังบรมโพธิสัตว์เจ้า อันว่าเขาว่าดังเอารีโปนโยธาเข้าไปดังอั้นก็ได้ปากั๋น บ่มีความสะต้านยันกว่าเขาก็รำเปิงในใจ๋ว่าดังนี้ อันว่าปุคคละผู้ใด อันเข้ามาก่อนผู้นั้นเตี้ยง จักปาเอาหมู่แห่งต๋นมาต๋ายวอดวายเสี้ยงแต๊แล ว่าอันเขาอันมีมือถือหอกดาบและสีนาฏปาดปืน ก็เอากั๋นปามาอยู่ในจะจืดจะจาง เป๋นฟ้าเป๋นใส ประดุจดั่งแม่มดอันลายมาแต่เจ๊า จำว่าแผ่อันไหลมาแต่ฮูดินนั้นก็มีแล ตถาโพธิสัตโต หะติ อัฏฐะ ในกาละนั้น ส่วนบรมโพธิสัตว์เจ้าก็ขึ้นขี่ม้าแล้วก็เอาลี้ปนโยธาแห่งต๋นหื้อกระตำต่อต้านต้องส่งฟังยังเจ้าจำว่าตังมวลก็มีแล อัฏฐะ ในกาละนั้น ส่วนอันว่าเจ้าจำว่าตังเสนาและอามาตย์ผู้มียศอาจเดินยากก็ล้มต๋ายไขว่คว้างเหมือนคนไห้ไหม้ไฟร้อน ต๋ายตังฝูงคนและจ๊างม้า เสมอตังผืนแผ่นผ้าเครื่องขัวแป๋ง มีโลหิตแดง หากติดแปดเขานั้นก็แสบไหม้แต่ในใจ๋ คือว่าเสนาใหญ่อันเอาใจ๋ใส่ และตังต๋าแห่งต๊าวอุเทน คือว่าต๊าวปังเกลิมา และปุณณตาตันทัพสุรเหนา ต๊าววิจาเยนเป๋นถ้วนสี่ กันว่าเหตุลี้ปน ฉิบหายต๋ายมากนักสันดัน ก็เอากั๋นออกมาด้วยต๋น มีมือถือหอกดาบเลื่อมมามาปูนกว้าง มีวรรณะดูรุ่งเรืองเหลือ ต๊าวนั้นหากใจ๋คม ก็เอากั๋นโยนเข้ามาบ่อนอยู่เข้าสะสู่สะสาน ยามนั้น ศรีสุวรรณบรมนาถก็ถือเอากระบองค้อนฟาดคอต๊าวปังเกลิมาขาดเป๋นสอง มันบ่อาจป๋องแป๊ต๋าย ก็ป๋องแป๊ก็ต๋ายแต่ตี้กังปน เจ้าสานนท์ต๋นมีฤทธี ก็มาถือเอาดาบด้ามคมผายพันสุรเหน ต๋ายกังหมู่เขาก็อยู่บ่ได้ พระนีเจ้าโมราผู้มีอานุภาพก็ปราบแป๊มูลตาน ถือดาบยาวและดาบสั้น ปัดขาดบั้นหัวพราหมณ์วิเชียรต๋นเก่งกล้า ฟันบั้นข้าวจะเย็นก็ต๋าย ผายตั๋วเข็นและล้มเต้า มีแต่ดูกและเต้าเลือดหายตุ้ม อันต๋ายก็มากหมู่เจ็บแล หาดก็หลวงหลาย ตังวัวควายและจ๊างม้า เถิงเตื้อเสียตังผืนแผ่นผ้าขัวแป๋ง เขาใจ๋บ่แข็ง บ่อาจจักตั้งอยู่ได้ ก็เอากั๋นแตกไปหนีไป พ่องก็วิ่งดำลงน้ำ พ่องก็ลี้หลบอยู่ต๋ามล้อมคา พ่องก็วิ่งไปมาจุแห่งอยู่บ่ได้ ก็แตกไปหนีไป ยามนั้นเสนา พลหาญแห่งบรมโพธิสัตว์ ยังเต้าอุเทนบ่หื้อค้างเหลือไปได้ กันว่าเขาได้ผาบแป๊แล้วดังอั้น ก็เอากั๋นเลิกจากตี้นั้นมาสู่ตี้สำนักพญาทัศวงศ์ เสนาคนหาญบางพ่องก็ขี่ม้าหกวิ่งมา บางคนนาก็โห่ร้องเสียงมีก้องทั่วตะเน ยามนั้นราชบุตรีอัสสราผ่อง ผ้ว หันเจ้าหน่อแก้ว ได้ปะแป้เจ้าจวา นางก็มีความอภิรมย์จมจื้น เหมือนหลับตื่นแล้วได้แก้วลูกก้ากวนเมือง ประก๋านนึ่งเหมือนเดือนเพ็ญได้ 15 ค่ำ อันพระราหูบ่กาบบ่เก๋ณฑ์ก็มีแล อัฏฐะ ในกาละนั้นส่วนเสนาอามาตย์และพระญาราชวงศ์ก็ถ้าต้อนฮับยังบรมโพธิสัตว์เจ้า แล้วก็สรรเสริญยกยอยังบรมโพธิสัตว์เจ้าด้วยกำว่า ตถา ดูราลูกฮักแก่ป้อเหยเจ้านั้น หากมีแก่นแต๊มีเตจะอานุภาพมากนักแต๊แล เหตุดังอั้นขอเจิญเข้าไปสถิตสำราญอยู่ในราชปราสาทหลวง คันแด่เต๊อะ วันนั้นแล ตมัตถัง ภะคะเสนโต สัตถา อาหา สัพพัญญู พุทธเจ้าจักสำแดงยังอัฏฐะปางนั้น เมื่อบรมโพธิสัตว์เจ้าได้ผาบผจญท้าวอุเทนมาหื้อแจ้ง ก็เตสนากล่าวเป๋นคาถา อันว่า อุสสุวัณโณ อุเทรัง อะเรหิ วะ นานาโส สา ปะติโมกขา ปะโมทะเต ภิกขะเว ดูกราภิกขุตังหลาย ต๋นทรงศีลใสสะอาด เป๋นเจื๊อจาติอรหันตา ปางเมื่อบรมโพธิสัตว์เจ้าแห่งเฮาอันได้ผาบผจญยังท้าวอุเทนแผ่แล้วดังอั้น ส่วนพญาราชวงศ์ต๋นยศใหญ่ และนางราชเทวีมเหสี อัครราชมีปาทะโมทย์จมยินดี ก็สรรเสริญวรรณนายังบรมโพธิสัตว์เจ้า ด้วยกำว่าดังนี้ ดูกราเจ้าบุตรธิดาลูกฮักแก่ป้อเหย เจ้านี้มีแก่น เจ้านี้แก่นมีเตจะฤทธิอานุภาพแต๊ดีหลี ก๋ำจัดยังข้าศึกศัตรูตังหลาย หื้อแตกถอยหนีไปก็มีแล เหตุดังอั้นขออาราธนาอัญเจิญเจ้ากูไปสถิตสำราญ ในราชปราสาทธรรมสุขแห่งต๋นเต๊อะ ว่าอั้นแล้ว ส่วนพญาก็มีอาจารยาแก่อามาตย์คนใจ๊แห่งต๋นนะ หื้อตั้งตี้น้ำอาบแก่บรมโพธิสัตว์เจ้า มักว่าบ่หื้อเคืองใจ๋ โดยประก๋านอันใดก็มีแล โส โพธิสัตโต ส่วนอันว่าบรมโพธิสัตว์เจ้ากับตังมานวพราหมณ์ตังสามคน ในเมื่อค่ำต๋าวันเย็นแล้วดังอั้น ก็เข้าไปสถิตสำราญอยู่ในปราสาทธรรมสุขแห่งต๋นหั้นแล บรมโพธิสัตว์เจ้า อันเป๋นกับโดยนางอัปสราเจ้าก็ร่ำเปิงว่าสันนี้ ดูกรานางอัปสราเหย ดังต๋นกูปี้ อันได้ผจญยังข้าศึกศัตรูหื้อแตกปายหนีไป พโยจนาแห่งกูปี้ก็บ่มีแต่ตี้ใด ตี้นึ่งสักอัน ก็เต้าพโยจนะแต่ดังคนเดียวแล เมื่อใดจักกุปปี้จักได้ยังนางมาสมสู่อยู่กิ๋น กับโดยกุปปี้นั้นจาว่าอั้นแล้ว ก็แก้วเป๋นคาถาว่า อัสสราปิยาเตวีมเหสี ดูกรา นางอัสสราเหย ผู้เป๋นตี้ฮักจ๋ำเริญใจ๋แก่กุปปี้ กุปปี้อันมาลบอยู่กับโดยแต่นางเดียวแล เมื่อใดจักกุปปี้จักได้ยังนางมาสมสู่อยู่กิ๋นกับกุปปี้โดยนั้นจาว่าอั้นแล้ว ก็แก้วเป๋นคาถาว่า อัสสราปิยาเตวีมเหสี ดูกรา นางอัสสราเหย ผู้เป๋นตี้ฮักจ๋ำเริญใจ๋แก่กุปปี้ กุปปี้อันมาลบโดยกับเต้าอุเทน หื้อป้ายก๊านแตกหนีไป กุปปี้ก็ผาถนาใค่ได้ยังนางผู้ผะเสริฐมาเป๋นอัครราชาเตวีมเหสีสิ่งเดียว อั้งก๋านอย่างอันอื่น กุปปี้ก็บ่ผาถนากับโดยอันใดดังอั้น อิตัง ตั้งแต่แรกแต่ใดนา จักมีวันใดจา อันกูจักได้มาเยี่ยมนางมเหสีนั้นจา ตังสุตวา วาจานัง ในกาละนั้น มาณวะพราหมณ์ตังสามคนได้ยินยังกำบรมโพธิสัตว์เจ้ากล่าวร่ำไรโดยประก๋านสันนั้นก็เล้าโลม โดยกำว่า ดูราเจ้าน้องฮักแก่ปี้เหย อันว่าสูเจ้าตังหลายก็ได้ปราชญ์เจ้าอย่าตำก้อยและน้อยใจ๋ อย่ากั๋วบ่ได้เต๊อะเตี้ยงจักได้ หากจักได้ดังกำมะกำผาถนา เตี้ยงแต๊บ่สงสัยจะแล ผากั๋นได้ดังกำคะนิง เหตุดังอั้น เจ้าอย่าฟังกั๋วบ่ได้เต๊อะ พญาเจ้าเมืองเตี้ยงจักเลง อันจะแล ภิวาตันหากยื่นถอยรางวัลหื้อแก่เฮาดังอั้น เฮาอย่าได้ฮับเอาของตังหลายฝูงนั้นเต๊อะ ภิวาประเปตามาดาแล บ่อนุญาตปงปานดังอั้น เฮาก็เตี้ยงจักลักเอาหนีไปแล เหตุดังอั้นเจ้ากั๋นจักกระตำโดยผาก๋านสันใดนั้นจา ตังสุตวา ในกาละนั้นบรมโพธิสัตว์เจ้าก็จึงจักตอบยังปี้แห่งตน ว่าดูราปี้เป๋นเจ้าปอง ดังว่าเฮาแล เฮาแลจักลอบลักเอาหนีไปดังอั้น ก็เป๋นจาติเจื้อเนื้อเนืองแห่งคนปาลาภิวาเขา หากแต่แล ภิกขเว ดูราภิกขุตังหลาย ตนตรงศีลใสบริสุทธิ์ขนาด ในเมื่อบรมนาถเจ้าสรีสุวรรณเสด็จสำราญอยู่ในราชปราสาท โดยปี้แห่งตนว่าดังนี้ ตั้งแต่แรกกาละบัดนี้ยามนี้ไปไปนา เมื่อวันเดือนคืนใดก็เฮาจักได้ยังนางอัปสรานั้นจา แต่แล อัฏฐพโยจนะแห่งกุปปี้ นี้ อันอื่นก็หากบ่มีแล ตังสุดว่าในกาละนั้น ส่วนมาณวพราหมณ์ตังสามคนนะ ก็ตอบด้วยความขวัญละเมาเอาใจ๋ว่า ดูราเจ้าน้องหากแก่ปี้เหย ส่วนนางอัปสราก็หากปงจิตใจ๋ฮักยังเจ้ากูมากนักแล เจ้าอย่าได้ อย่ากั๋วบ่ได้เต๊อะ พากั๋นนึ่งเฮาจ้วยเอาบ้านเอาเมือง ก็หากเมืองอยู่จุเยื่องจุผาก๋าน เต๊าปิตาต๋นป้อเตี้ยงอนุญาตปงปาน ถวายยังเข้าของเงินคำและผ้าเสื้อตังหลายมวล เฮาอย่าได้ฮับเอาเต๊อะ เฮาจุ่งเอาคืนมอบไว้ในราชเล่มสางดังเก่าเล่าเต๊อะ ผิว่าป้อแม่ตังสองหากยังค้างและบ่ปงปันยังนางอัปสราด้วยดีดังอั้นนา มาเฮาจักลักเอาหนี เป่านางหนีไปเต๊อะ ในเมื่อนั้นส่วนบรมโพธิสัตว์เจ้าก็เจียรจากับโดยปี้แห่งต๋น โดยผะก๋านปริยายต่างๆ โดยดังกล่าวมานี้ก็มีวันนั้นแลนา อัปสราจินเตสิ ส่วนนางอัปสราผู้มีลักษณะหูต๋า องค์กาใหญ่น้อยอันเฮางาม นางก็มีความต่ำก้อยและน้อยใจ๋ มักว่ามีใจ๋สะต้านหวั่นไหว บ่สุขสบาย เต้ากึ๊ดเถิงยังบรมโพธิสัตว์เจ้า อยู่เป๋นนิรันดร์บ่ขาดสาย นางก็ขับจ๋ำยังปี้เลี้ยงแห่งต๋น หื้อเอายังมาลาดอกไม้ไปยื่นถวายแก่บรมโพธิสัตว์เจ้า ว่าอั้นเป๋นนิรันดร์บ่ขาดสาย ว่าอั้นก็มีแล นางก็ขับจ๋ำยังปี้เลี้ยงแห่งต๋น หื้อเอายังมาลาดอกไม้ไปยื่นถวายแก่บรมโพธิสัตว์เจ้าหั้นแล ในกาละนั้นส่วนสีสุดา ก็ฮับเอาแล้วเอาเข้าไปถวายแก่บรมโพธิสัตว์เจ้าหั้นแล กั๋นว่านางแลขึ้นไปเถิงผาสาทดังอั้น ก็หันยังโพธิสัตว์เจ้ากับตังมานวพราหมณ์อันนั่งเรียงกั๋นนาอยู่ นางก็ขึ้นไปแล้วเอาไปยื่นไปถวาย แล้วกล่าวว่า ข้าแก่ปี้เป๋นเจ้า ดังดอกไม้ตังหลายฝูงนี้นา คือว่าดอกจ๋ำปีและจ๋ำปา มะลิลาและสะแลง มีรสแบ่งเอาใจ๋ บ่ใจ้ของบุคคลผู้ใด คือหากได้นางอัปสราและปัปพาและนางจงคนนี้ นางอุบลเขาก็ฝากมา ยื่นมาปั๋นแก่เจ้ากูแล ตังสุดว่าส่วนโพธิสัตว์เจ้าก็กล่าวต้านเจียรจาปาสาไลยว่า ดูรา นางดอกตังหลายฝูงใด อันนางหากเอามาหื้อแก่กูปี้ ดอกตังหลายฝูงนั้นปี้ก็จักเอาไปไว้สักการะปู๋จา แล้วจักผาถนาหื้อได้ฮ่วมกับโดยนางตังหลายฝูงนั้น บ่ขาดกาหื้อจะแล เตนะ เหตุดังอั้นนา จุ่งเอาประวัติข่าวสารตังหลายฝูงนี้ไปบอกกล่าวแก่นางอัปสรา หื้อได้ฮู้จุประก๋านเต๊อะ ตังสุดว่า นางสีสุดาฮับเอายังกำบรมโพธิสัตว์เจ้าแล้ว ก็เมือบอกกล่าวยังเจ้าแห่งต๋น จุประก๋านหั้นแล ส่วนนางอัปสราก็มีความโสมนัสจมจื้นยินดีมากนักแล แต่นั้นไป ไปหน้านางก็ฮับยังดอกไม้ไปถวายแก่บรมโพธิสัตว์เจ้าบ่ขาดสายสักวันก็มีแล ตัสสะวังโส ส่วนพญาทัสสะวงศ์ต๋นยศใหญ่ กันว่าหายโศกเศร้าสบายแล้วก็เอาของรางวัล เป๋นต้นว่าผ้าเสื้อและแก้วแหวนเงินคำ ปองปันหื้อแก่เสนาอามาตย์แห่งต๋น จุหมู่ตุ๊กจุมต๋ามโบราณประเวณีฮีต ส่วนเจ้ามานวพราหมณ์พญา ก็ป๋งยังเครื่องราชยัสสะ คือว่าขันเงินขันคำและสร้อยสังวาล มุกดาหารอันนาเป๋นเครื่องเคียงเจียนแปะประณีตดีงาม ก็เอาหื้อแก่เจ้าพราหมณ์เป๋นอันมากหลายก็มีแล อัฏฐา ในกาละนั้น ส่วนเจ้าสนนผู้มีปัญญา ปัญญาฉลาดก็กราบไหว้ทูลสาว่าดังนี้ ตาตะ ข้าแต่ป้อพญาเป๋นเจ้าพระราชาเจ้า อันจักปลดปลงปันยังเครื่องบรรณาการตังหลายฝูงนั้น คือว่าเข้าของเงินคำและแก้วแหวนนา แสนนาสิ่งดีแต๊ยิ่งนักหนา ขอพระราชาเป๋นเจ้าจุ่งเอาไว้ในเล่มในสาง ปานดังเก่าเตอ ผู้ข้าตังหลายอันมาอาสาต่อสู้จ๋นศึก เหตุโดยหวังเอาพระราชเจ้า เป๋นตี้จั้งตี้เปิ้งสิ่งเดียวแล อุปมาเป๋นนาดังลือ คือเป๋นดังสัตว์ตั๋วน้อยๆ อันบ่มีตี้จั้งตี้เปิ้งเต้าจักเอาว่า ส่วนอันเจ้ามานวพราหมณ์น้อย ก็จักขอฝากไว้กับพระราชาเจ้า บ่หื้อได้ย้ายหน้าออกไปอยู่ตี้ใด ปานดังตั๋วแห่งผู้ข้าตังสาม ก็จักญาตราเข้าสู่ป่าไม้ไพรนา ต๋ามแต่บุญนำและกรรมส่ง จักอยู่ตี้แดนใด เหตุดังอั้นขอหื้อสมดังกำปรารถนา อย่าคลาดคลาแด่เต๊อะ ตังสุตวา วัจานัง ทุกขันติ พญาทัสสะวงศ์ได้ยินกำดังอั้น ก็ฮู้ว่ามานวพราหมณ์น้อยหากฮักในลูกแห่งต๋นนา เต้าก็คะนิงหน้าเสียแต่ในใจ๋ อนุญาตหื้อแก่นางอัปสราแก่เขาดังอั้น ก็เตี้ยงจักหนีไปตี้อื่นเตี้ยงแต๊บ่สงสัย กูก็หากเสียดายยิ่งแต่ลิ้นที อานุภาพแห่งเขาอันเก่งกล้า ผิว่ากูแลจักอนุญาตหื้อยังราชบุตรีแก่เขาดังอั้น ก็กั๋วลูกฮักกูได้ตกต่ำและเสียยศศรีสัมปัตติแห่งกูแลมา กูจักก้อยฝูงวัน อย่าหื้อเขาได้เดือดเนื้อฮ้อนใจ๋อันน้อยได้เตอ ว่าอั้นแล้ว ก็กล่าวกากูกะลาเจ้าเฮาตังหลาย ของตังหลายอันใดเจ้ากูหากหื้อไว้ในราชคลังหลวง ดังอั้นของตังหลายฝูงนั้น ก็เตี้ยงเป๋นของนายอนาลันทา พ ประเทศตี้นี้เสี้ยงแล ประก๋านนึ่ง กูพระองค์นี้ก็หากเฒ่าแก่ค่ำจะลา ป้อก็จักฮักษา เลี้ยงดูตุ๊กผู้ตุ๊กคน ประดุจเหมือนดั่งลูกอันเกิดมาจากต๊องแม่เดียวกั๋นนั้นแล กั๋นว่าพญาเบ้คำจ๋าเต้านั้นแล้วก็เข้าไปสู่ห้องต้องตี้นอนแห่งต๋นแล้วก็เจียรจ๋าเซิ่งนางราชเตวีมเหสีว่า ดูกรา นางเตวีตี้ฮักแก่ปี้เหย บัดนี้ ส่วนอันว่ามานวพราหมณ์น้อยก็หากมีความฮักและเปิงใจ๋อย่างลูกฮักแห่งเฮา ผู้จื้อว่านางอัปสราแล เตนะ เหตุดังอั้น กูปี้ อันกูปี้ก็หากสุดความสามารถแล้วแล ปานดั่งนางจักกว่าดั่งลือนั้น จะจักดีและฮ้ายโดยประก๋านสันใด ก็ต๋ามแต่ใจ๋แห่งเจ้าเต๊อะ อัฏฐะ ในกาละนั้นนางราชเตวีก็นบน้อมกราบขานว่า ข้าแต่สมมุติเตวาเป๋นเจ้า ดั่งมานวพราหมณ์น้อยหากมีลักขณะองค์หูต๋าหากหมดใส อันหาปุคคละผู้ใดจักเสมอบ่ได้ มีองค์ลักขณะอันงามสมเปิงควรแก่นางอัปสราลูกแห่งเฮาแต๊แล ประก๋านนึ่งมีเครื่องเป๋นต้นว่าแหวนธำรงและสร้อยนา สังวาลหากเป๋นของแปงก้า อันไพร่ฟ้าตังหลายอันนาบ่ห่อนมิได้ดังข้า จักล้ำเปิงดูนี้ รอยจักเป๋นลูกเต้าพญามหากษัตริย์ต่างประเทศราช แล้วก็เดินเตสสันที มาเถิงบ้านเมืองเฮาก็มีจะแล ตังสุตวา ตัสสะวังโส พญาตัสสะวงศ์ ได้ยินดังอั้นก็กล่าวเต้านั้นดา อันจักคิดใค่หื้อสูญหาย ก็จึงกล่าวเป๋นกำอุบายวิว่ามี เป๋นดังกำนางเตวีหากกล่าวแด่นแต๊ ดังอั้นก็จักอุสสาราชาภิเษกหื้อเป๋นเจ้าเป๋นใหญ่ในเมือง ตี้นี้จะแล ว่าอั้นวันนั้นแล ตามัตถัง ภะกาเสนโต สัตถา สัพพัญญูพระปุทธเจ้าจักสำแดงยังอัฏฐบาลีนั้นมาหื้อแจ้ง ก็เตสนาอันเป๋นคาถาว่า ตัสสะวังโส อังคาราชเตวี ปุจจันเต นุสุขันเต ภิกขะเว ดูราภิกขุตังหลาย อันว่ากั๋นพญาตัสสะวงศ์ อันมักใค่ปงปันยังนางราชบุตรี ธิดาลูกน้อย ลูกฮักแห่งต๋น ดังอั้นก็เจียรจากับโดยนางเตวี เป๋นปริยายบ่ขาดใจ๋ประก๋านต่างๆ ดังได้ยินมาว่าเจ้ามานวพราหมณ์ตังสามสี่คน เขาก็หากมีความปรารถนาใค่ได้ยังนางราชบุตรีแล นางจังจักว่าดังฤๅนั้นจา ในกาละนั้น ส่วนพญานางราชเตวีต๋นเจ้า ก็เจียรจาตอบว่า ข้าแห่งเจ้ากู ส่วนมานวพราหมณ์เจ้า อันเฮาผู้นั้นหากเป๋นลูกเต้าพญามหากษัตริย์เศรษฐี ยศใหญ่ต่างประเทศสลาด อันได้ปัดปากจากบ้านเมืองมาเปิงก็มีจะแล ประก๋านนึ่งก็มีเครื่องประดับต๋นตั๋วตังมวล เป๋นต้นว่าเม้าใส่แขน แหวนใส่ก้อย สร้อยสังวาล หากเป๋นของแปง อันฝูงไพร่น้อยตังหลายห่อนมีในจะแล ตังสุตวา วัจนัง อัคคราชเตวี ปุจฉันติ ในกาละนั้น ส่วนพญาได้ยินเมียแห่งต๋นกล่าวดังอั้น อันมีความปรารถนามักใค่หื้อสูญหาย ก็จึงจักกล่าวว่า ดูกรา นางราชเตวี มิว่ามีเหมือนกำดังกล่าวดังอั้น กูปี้ก็จักอุสสาราชาภิเษกหื้อเป๋นเจ้าเป๋นใหญ่ในเมืองนี้จะแล กันว่าพญาเจียรจาเต้านั้นแล้ว ก็เข้าสู่ห้องต้องตี้นอนหั้นแล ปูณติวเส ในวันลุนรุ่งเจ๊าแจ้งก็มาแล้วดังอั้น พญาก็จำระเนื้อต๋นแล้วเสด็จออกมานั่งอยู่ยังอาสนะต๋นแล เหมือนแต่ก่อนแล้ว ก็เจียรจาปาสะไหล่กั๋นไปโดยประก๋านต่างๆ เต้าบ่เจียรจาเถิงนางอัปสราและเจ้าพราหมณ์น้อยสักกำ อัฏฐาเหมือนนั้น ส่วนบรมโพธิสัตว์เจ้าก็มีความโศกเศร้าเหลือหลาย ได้เดินไปล่วงแล้ว บอกวางจากได้ รวมกับนางแก้วอัปสราเจ้าก็จึงเจียรจาว่า ดูกราปี้เป๋นเจ้า ส่วนพญาต๋นนี้มันหากมีกำอันเป๋นแป๋ มักว่าหาสัจจะวาจ๋าบ่ได้แต๊แล เหตุดังอั้น มาเฮาจักลักเอายังนางอัปสราไปโดยสำเภาเหล้ากา แล้วเอานางหนีไปเต๊อะ ว่าอัฏฐาในกาละนั้น ส่วนมานวพราหมณ์ตังสามจึงกล่าวห้าม และสั่งสอนน้องแห่งต๋นด้วยกำว่าดังนี้ ตาตา ดูกราน้องฮักแก่ปี้เหย เจ้าอย่าได้ฟัง และรีบร้อนบากนักกว่าเจ๋นเต๊อะ ปี้ว่าเฮาแลจักลักเอานางหนีไป ดังอั้นนางนั้นเตี้ยงจักเกิดด้วยความอันเหิดละอายมากนัก ปี้ว่าเจ้ากูยังมีกำมักกำผาถนาดังอั้น ก็จงแต่งแป๋งยังหนังสือสาร ไขกิริยาอาก๋านได้ฮู้จุประก๋านเต๊อะ นางนั้นหากจักกระตำสัญญาอันฮักเจ้ากูนั้นเตี้ยงแต๊บ่สงสัยจะแลว่าอั้นนา ก็มีโดยนัยยะผาก๋านดังกล่าวมานี้แล ยะสังวัณณนา เวนะ เสจจา ห้องเหตุยัง ธัมมเตสนา พระอภัยและศรีสุวรรณ ผูกวันตี้ 13 ก็บังคมสมเร็จแล้วเต้านี้ก่อนแล พระธรรมเตสนาในพระอภัยมณีชาดกผูกถ้วนตี้ 13 วันนี้ก็ได้บวรมวลจบลงไปเป๋นตี้เรียบร้อย ศรัทธาสาธุชนญาติโยมเราทุกท่านท่านทั้งหลาย นะ วันนี้ดุเด็ดเผ็ดมัน ก๋านคารบ ก๋านสู้รบ นะ ก็ระหว่างพระเจ้าอุเทน นะ กับบรรดา นะ สี่สหาย นะ ตี้ได้กระทำก๋านเดินทางออกไปรบทัพจับศึก นะ ซึ่งก็ได้รับ นะ ก๋านต่อสู้อย่างดุเด็ดเผ็ดมัน จ๋นสุดท้ายก็ได้รับชัยชนะกลับมา ญาติโยม เราทุกท่านท่านทั้งหลาย นะ เมื่อได้รับชัยชนะกลับมาแล้ว นะ พระเจ้าทศวงศ์ก็ถือว่าได้ นะ กระทำก๋านพระราชทานสิ่งของอันเป๋นรางวัลมากปวงปวงหลาย นะ แต่ทว่าแล้วเหล่าบรรดาพระเอกศรีสุวรรณโพธิสัตว์ และมานวพราหมณ์นั้นไม่อยากได้ เพียงแต่ว่ามีใจ๋ใค่ได้แต่นางเจ้าหญิงอัสรา เอามาเป๋นกู้เป๋นกีมกับต๋นกับตั๋วว่าอั้น นะ ฉะนั้นแล้วเนี่ย ศรัทธาญาติโยม นะ เฮาทุกท่านท่านทั้งหลายวันนี้ นะ พระธรรมเตสนาผูกนี้บวรมวลจบลงไปแล้ว กราบในเมตตาบารมีธรรม วันนี้มีต้านเจ้าได้น้อมร่วมถวายจตุปัจจัยกัณฑ์เทศน์ นะ มา นะ ก็คือต้านเจ้าอาจ๋ารย์ต้านพระใบฎีกา พันธวัฒน์ ต้านพระสมุห์ พันธวัฒน์ โชติรวิวังโส ต้านเจ้าครูบาอำเภอลองเมืองแป้ เวียงโก๋ใส ได้เมตตาถวายกัณฑ์เทศน์ นะ เปื้อปู๋จาเสียงปู๋จาธรรมแก่เกล้ากระผม ขอกราบอนุโมทนาในเมตตาบารมีธรรมของต้านเจ้าเป๋นอย่างสูงครับ ศรัทธาญาติโยมทุกท่าน ในเนื้อเรื่องผูก 13 นี้ ก๋านต่อรบ ก๋านสู้รบ ก๋านชิง ก๋านแย่งกั๋นต่างๆ ณ ต๋อนนี้ศรัทธาญาติโยมเราทุกท่านท่านทั้งหลาย ตี้ได้ยินได้ฟังอยู่ในขณะนี้ นะ บัดนี้เนี่ย ศรัทธาทุกท่าน สุดท้ายแล้วต่อรบจบสู้กั๋นอย่างชนะ ชนะแล้ว ก็ได้มีก๋านอยากได้สิ่งของตี้ต้องก๋านขึ้นมา แล้วสุดท้ายท้ายสุดเนี่ย ศรัทธาญาติโยมเราทุกท่านท่านทั้งหลาย นะ สิ่งของตี้ตั๋วเก่าได้ก็เกือบตี้จะไม่ได้ นะ เพราะว่าป้อหรือว่าพญาทศวงศ์นั้นก็มีความเงียบอยู่ นะ เพราะฉะนั้นแล้วเนี่ย ศรัทธาญาติโยมทุกท่าน เฮาจะมาลุ้นกั๋นในต๋อนหน้าว่าสองคนนี้จะลงเอยกั๋นอย่างใด นะ ก็มาติดต๋ามกั๋นผูกหน้า เอาละ ศรัทธาญาติโยมเราทุกท่านท่านทั้งหลาย ใก้เวลาหมดเวลา 16 นาฬิกา 54 นาที วันนี้จะขออนุญาตลารายก๋านก่อน แต่ก็จะหื้อเปิ้นปิด 5 โมง ก่อนลากั๋นจากไป ก็มาฟังซอเจิญจวนตานกฐินทานสามัคคี นะ อุ่มงานกั๋นเป๋นอย่างม่วนอกม่วนใจ๋ แล้วเฮาจะมาฟังกั๋นผูกถ้วนตี้ ผูก 14 คือต๋อนจบ คือในวันตี้ 12 นะ พฤศจิกายนวันศุกร์หน้า ญาติโยมทุกท่านก็จะได้มารับฟังในช่วงรายการนะ ก๋านแหมครั้งนึ่ง จะมารับชมและรับฟังกั๋น เอาละ เพราะฉะนั้นวันนี้อาตมาภาพขออนุญาตนำรายการจากลาทุกท่าน ฟังกับเพลงซอ เจิญฮ่วมตานกฐินสามัคคีวัดหนองบัว เมืองโป๋ง พะเยา เป๋นลำดับก๋านสืบต่อไป สำหรับวันนี้ขอความสุข ความเจริญนะ จงมีแก่ศรัทธาสาธุชนญาติโยมเราทุกท่าน ท่านทั้งหลาย สุขี ทีฆายุโก จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญพร